사이 때문에 큰소리 하면 좋다. 오 우리 맏살. 이 사방님 모시러 왔구나. 보기가 좋네. 보기가 좋아. 꼭 이렇게까지 해야 했니. 아버님 모셔다 드리고 얘기해. 아니 그거 놔. 아버지 저한테 기대세요. 아니 니들 싸운 거야? 아, 아닙니다. 응, 싸웠어요 아버지. 아주 심하게. 여보. 죄송해요 아버지. 저 이혼할래요. 할 말이 있고 안 할 말이 있지. 애비 앞에서 이혼이라니. 다 제 잘못입니다. 잘못 안 하고 사는 사람이 어디 있어. 알면서 다 보듬고 감싸고 그렇게 사는 거지. 아버지. 아버지라고 부르지도 마. 당분간 집에 올 생각도 말고. 저 집 나왔어요. 저 진심이에요. 이 사람이랑 함께 할 수 없다고 판단했고. 그래서 먼저 집에서 나왔어요. 제가 지금 무슨 말을 하는 건가? 제가 이 사람에게 큰 실수를 했습니다. 실수. 여자 문제가 있는 건 아니지. 지금은 다 끝났습니다. 다른 사람도 아니고 자네가. 실수였습니다. 앞으로 절대로 이런 일 없을 겁니다. 아버지. 아버지. 오늘은 그만들 돌아가. 난 내가 술 좀 깨어.